下邊呢，我哋聽聽羅嘉良嘅呢隻新專輯啊！呢隻新專輯裏邊呢，我真係好中意下邊嘅呢隻歌啊！呢隻歌呢，叫做《深秋立樓頭》啊！裏邊啲歌詞呢，真係寫得十分好啊！俯首低聲相對望共夜話，不計雨雪到我背頭迎。初冬早醒，敞開心胸相照應，塵世裏百樣錯漏變合情。好有型啊！彷彿早春一片羞怯地默認，深秋立樓頭般類型，夜裏枕邊憶過去，又念及輕一句，無意種下愛念恐怕生。